너무 쉬운데 꼭 해드셔보세요. 기름에 볶지 않고 만드는 염증 타파 건강무 요리, 무와 양파를 준비해주세요. 무 2분의 1개를 굵게 채 썰어줍니다. 양파도 가늘게 채 썰어줍니다. 무에 양파를 넣고 소금을 넣어 15분간 숨을 죽입니다. 양파에서 수분이 잔뜩 나왔다면 준비한 팬에 무와 양파, 물을 함께 넣어 3분 정도 센 불에 끓입니다. 보글보글 끓으면 중불로 낮추어 15분 익힙니다. 참기름 혹은 들기름을 한 바퀴 쓱, 콩깨 솔솔, 감기와 소화, 염증까지 낮춰주는 따뜻한 건강식 챙겨 드세요.